เฮ็ดหยังโต้ ข้าวแลงแล้วบ่ กินแล้ว โอ้ กินไวว่าแท้ โต้ ทักทายสบายดีพี่น้อง สบายดียามแลงๆ เด้อ บ่าวลีเข้ามาหาทางแม่ตู้เพิ่น ผู้เพิ่นอยู่เฮือนหลังห่างๆ นี่แหละพี่น้องเอ้ยเนาะ เข้ามาหาทางยายเพิ่น คือต่อจากคลิปที่อยู่ตลาด บ่าวลีซื้อยามาให้ยายเพิ่นกินก่อนพี่น้อง เพราะว่ายายเพิ่นเจ็บเข่าเจ็บขาว่าซั่น พี่น้องเอ้ยเนาะ ก็เลยมาหาทางยายเพิ่นก่อน ยายเพิ่นอยู่คนเดียว เดียวดาย ทางยายเพิ่นนี่ก็ได้เนาะ ไปขึ้นไปหาเพิ่นก่อนเนาะ อีหล่านี่ก็อยู่ใกล้ๆ กันนี้ว่าซั่น จะมาหลิ้นบ่นาง พี่น้องกันบ่เจ้ากับยายนี่ บ่ เออ โอเค รู้จักกัน เออ คือว่าได้เนาะ เราก็อยู่บ้านเดียวกัน เรามาหลิ้นเนาะ ประมาณนั้น เจ้ากำลังกินหยังอะน่ะยาย กินยาบ่ เคี้ยวหมากได้ โอ้ บ่พร้าวเคี้ยวได้บ่ บ่พร้าวเคี้ยวได้บ่ ได้ เออ บ่พร้าวเคี้ยวก็ยา เออ บ่พร้าวเคี้ยวก็ยาวะ กินน้ำก่อน กินน้ำซื่อๆ บ่ เออ แต่ว่า แต่หมากบ่พร้าวเคี้ยวเด้อ สบายดี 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 ได้หยังกินข้าวแลงน่ะ กินข้าวแลงกับหยัง อันนั้น โอ้ โอ้ย ไม่หั่นน่ะ มีโตเจ้าให้เด้ บ่ เบิ่งโจ้เราได้บาดนี่ สิหาบ่ยัง บ่มีแนวกินติ โอ้ย นางเอ้ย พ่อเจ้าไปไสลูก ไปเวียก ไปเฮ็ดเวียกบ่ ไปเข้าที่เนี่ย ไปเวียกก็หม่องเก่าแล้วเฮ็ดติ โดย เจ้าก็อยู่เฮือนบัดนี้ ตอนแลงเราก็มา ตอนแลงเรามาบ่ซะ โดย ตอนค่ำเดี๋ยวมา ตอนค่ำมา ค่ำกับแลงบ่คือกันบ่ลูก ฮะ บ่ ตอนค่ำกับตอนแลงบ่คือกันบ่ บ่คือกัน ค่ำมันเป็นแบบใดค่ำ บ่เห็น มืด ค่ำมืด โอ้ย ตอนแลงดิ เช้า ตอนแลงนี่เช้า เออ เว้าไปแล้ว เจ้าก็ได้ ดิ่งน้อย พี่น้องเอ้ย ฝนตกกับพระบด เดียวอายุ ไคอยู่บ่หัวเข่าหัวขาเจ้าน่ะ โอ้ย ไม่ได้ขายเดี๋ยวนี้ กำลังมันฮ้อนขึ้นนี่ ฮ้อน ฮ้อนเลยเนาะ แห้งแข็งนี่ก็ได้ เฮาก็เจ็บหัวคือกัน เว้าไปแล้ว นี่ เจ็บหัวแล้วบัดนี้ กินยานะฮะ กินยานี่หยดต่ำ ฮะ อยากเอาเงินแม่ไปซื้อขนม บ่ เออ ลุกขึ้นลูก ลุกขึ้น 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 คือเจ็บหัวแท้ เจ็บ เจ็บหยดต่ำ ไปซื้อแก้ม อยู่ต่ำ หยดต่ำ แบบใดอยู่ต่ำ หยดต่ำมันบอก อ๋อ รถตำ มันแต่หึงแล้วแต่ว่ารถตำ เฮิงแล้ว เออ ต่อ ฝนตกเจ้าอยู่จะได้มื้อคืนนี่ ก็นอนนี่ เพราะว่า ถามอีนี่ พระบดนี่นะ เพราะว่าฝนตกแฮงแต่ได้มื้อคืนนี่ โอ้ย พี่น้อง บ่แฮง ลมมาแต่พุ้นจ้า มาแต่พุ้นจ้า มาแต่พุ้นจ้า มาแต่พุ้นอีก อ้าว ก็นอนกอดอยู่นั่น เจ้าก็นอนอยู่นี่ติ โดย นี่นอนทางนี้ มันบ่เปียกบ่ บ่เสื้อผ้าเจ้า เคยบ่เปียกกระตาก แล้วก็สิหาโกนี่นี่ เปียกหมดอันนี้จ้า เออ เฮาขออนุญาตย้ายไปนั่งหั่นนี่ ไป ไป มันเฮานั่งเฮาสิหงายหลัง เฮาซื้อยามาให้อยู่นี่ ยาปวดเข่าปวดขานี่ ทำมา เปิดมาอยู่ โอ้ เวลาเราลุกพี่น้องเอ้ย ขออนุญาตหลายๆ เนาะ เออ โอ้ เกิดเหตุ บ่ถืกหัวยัง บ่ บ่ถืก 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 เกิดเหตุบ่คาดคิดแล้วบัดนี้ เกือบเฮ็ด เกิดเหตุบ่คาดคิดแล้วมาหายายบัดนี้ เออ นั่งอยู่ในพุ้น กล้องเฮาบ่เห็นมุมมัน สิค่ำแล้ว สิค่ำแล้ว มาค่ำโพด เพื่อไปเพื่อมามันไกล เออ นั่งอยู่หั่นก็ได้ โอ้ย นั่งลงแฮงอีหลีนี่ บ่แฮงนั่นแหละ มันกุบ่ได้อันนี้ฮะ กดบ่ได้อันนี้ กดบ่ได้ เจ็บหัวเข่า เจ็บหัวเข่าหัวขา ต้องนั่งเอื้อมๆ นั่นเลย ยาดี ยาดีแล้วนี่ ยาดีปวดหัวแข้งหัวขา ยาดีปวดหัวแข้งหัวขาเบิ่ง หัดไปนั่ง จะสิไปนั่งหั่นบ่ ไปไหม ไปนั่งนำยายไป คือนั่งเพิ่นแท้ตา อย่าหรอก อย่าหรอก นั่งก็ได้ นี่เด้อยาย อันนี้ยาทาเอานี่ ทา ทาแข้ง ทาขา ทาหม่องเจ้าเจ็บหั่น เออ ทา ทาเอา เออ ก็เรียกว่ากิน บ่ นี่ ตัวนี้ ตัวนี้ยากินนี่ ยากินตัวนี้ ยากินอันนี้หั่น นี่ กินจักเม็ด จักเม็ด ตัวขาวหั่นสองเม็ด ตัวดำหั่นเม็ดหนึ่ง ตัวเหลืองหั่นเม็ดหนึ่ง กินข้าวก่อนหรือว่ากินยาก่อน กินข้าวก่อนก็ได้ โดย เอา เจ้า เจ้า คลำไปทางใดลูก จังว่าได้ เฮาก็บ่ได้ถามตัวนี้ก็ได้ เนาะ แนวมันแบบใดเจ้ากะว่ามันบ่ดีก็บ่กิน เนาะ กินแต่แนวมันดีๆ หั่นแหละ เออ อย่ากินลองนี่ เออ อย่ากินลองมัน แนวใดกะว่ามันบ่นั่นก็เจ้าบ่กินมัน นี่ คือกันเลยนี่ ทาโลดยาย ทาแข้งขาเจ้าหมอมันเจ็บมันปวดน่ะ ทาแล้วบีบไป นวดไป นี่เป็นเจ็บไปเลยนี่ มันบ่มีอะไร แกะออก เด็กน้อยยังแกะบ่ได้อยู่ เบิ่งหา เบิ่งหา เบิ่งดู บ่ น้ำฝามันหั่นนี่ นี่ เพิ่นเฮ็ดแบบนี้ เอาผ้ามันแทงนี่ ปั๊ม นี่ เห็นบ่ เรียบร้อยนี่ บีบเอาบัดนี้ เออ เอานี่ก็ได้ เออ ทา ทา ทาโลดหม่องมันปวดหั่น บ่ เจ้าบีบใส่แข้งเจ้าโลด บ่ต้องบีบใส่ฝ่ามือ นี่ บีบใส่ เออ โอเค ปวดเบิดหั่นบ่ ปวดหมด แข้งหมดขา หมดหัวเข่า แอว ท้อง ท้องก็เจ็บ ท้องก็เจ็บ แข้งก็เจ็บ ขาก็เจ็บ บาด นอนก็คือไฟไหม้นี่ บีบ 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 บาดนี้ พอแล้วจ้ะนะ ใส่โลดเผื่อมันเซา ก็บ่เซาก็บ่ทา มันเจ็บเลย จากนั้น เออ ลองเบิ่งก่อน เออ ลองเบิ่งก่อน อ่ะ บีบ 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 ใส่ ใส่ผ้ามันเลย นี่ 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 หันปิดไว้ ปิดไว้ นี่ นี่ ทางนี้ ทางนี้ เออ อย่า คันมึงหายพอแห้งนะ เออ กดนั่นคือ ข่าวว่าลูกกระแหนง เจ้าฟังภาษาลาวฮู้เรื่องบ่ล่ะ ภาษาเดียวกันบ่ บ่ ภาษาลาว เออ เจ้าน่ะภาษาลาวจังฮู้ติ ปากบ่เป็น ภาษาลาวเจ้าฟังบ่ฮู้เรื่องบ่ ภาษาแม่ตู้นี่ บ่จักบ่ คนลาวเทิงก็เป็นได้หนึ่ง คนลาวเทิงก็เป็นได้หนึ่งอันนี้ เจ้าหั่นใด โดย เป็นบ่หลาย อันนี้แหละเพิ่นว่าเป็นยาใส่ตา ใส่ตา เป็นฮากไม้ นี่เป็นฮากไม้ เป็น ใส่ตา เป็นอันน่ะ พ่นข้างหน้าบ่ เพิ่นว่าต้มเอา ต้มเอา ต้มสักครึ่งหนึ่งหั่น ต้มเลยช่วย แม่นช่วยนะ เออ เป็นยานำไฮ่นำนาเฮาแหละ นี่เพิ่นว่าเป็นยาพื้นเมืองนี่ ต้มแล้วช่วยนะ มันเป็นตามหน้าหั่น แม่น จักยาไปซังแล้วเพิ่นเอิ้นน่ะ เออ มันเป็นตามหน้า เป็นต้นนี่เด้ เจ้าล้างๆ ก่อนก็ได้ แล้วก็ต้ม แล้วก็ช่วยหน้าเอา เกิดว่าตาเจ้าให้มันสูงสว่างขึ้นมา ตัวนี้เจ้ากินเลยก็ได้นี่ ตัวนี้ เพื่อมันหายดี เจ้าน้ำกินแล้วเลย น้ำกินแล้ว เอามาลูก เอาน้ำให้เรากินไป ต้องฉีกก้อนยาย น้ำพริกใน น้ำเป็นไง เอ้ย ให้เรากิน โอ้ เจ็บ เจ็บปากเด้ ปากก็ยังบ่ติด ตัวเหลืองนี่เม็ดหนึ่งเนาะ ตัวเหลืองสอง เอ้ย เม็ดหนึ่ง แม่นอยู่ แม่นแหละ เราจื่อถืกแล้ว ตัวเหลืองเม็ดหนึ่ง ตัวขาวอันสอง แล้วตัวดำๆ นี่อันหนึ่ง แม่น ไว้เก็บหาให้ เอาไหนอะ เนี่ย นี่นี่ เอานี่ หยิบเอานี่ เอ๊ะ เออ เออ มัน เอ๊ะ กินรอดบัดนี้ เออ เพื่อใช้น่ะ บ่กินน้ำกินก่อน ใครอยู่แล้วกินน้ำง่ายอยู่ กินยาง่ายอยู่ พี่น้องเอ้ย อันเขาปล่อยข่อย โอเค ปล่อย เออ กิน กินมากกว่า พี่น้องเอ้ย อยู่จะได้ฟ้าฝนมานี่ เออ บ่มีไผมุงสังกะสีให้ อยู่เป็นอีกนะ บ่มีไผมุงสังกะสีให้ พี่น้องเอ้ยเนาะ อันกับอ้ายเฮาฝากถามมา อ้ายเตียง บ่าวเตียงเพิ่นมามื้อน่ะ บ่าวเตียงทอง โอ้ คือจาก เพิ่นถามว่า ถ้าเพิ่นสิจ้างคนมุงสังกะสีนี่ สิมีไผมุงให้อยู่บ่ เอา โอ้ย คันมี มีแล้ว จ้างได้ บ่ได้หา บ่ได้ว่าขอ เอา คันจ้าง บ่จัก เจ้าจ้าง ชุมเฮานี่แหละสิจ้าง บ่จัก จ้างก็บ่ได้ว่าหลวงหลายหรอก เงินชุมเฮาเองหั้นนะ สิจ้างจักลำเล็กลำน้อย และต่างซอยกัน ลำแสนลำใดนี่นะ บ่มีไผมามุงซอยบ่ มันก็เว้าเบิ่ง เจ้าลอง เจ้าหั้นแหละลองเว้าเบิ่ง บ่มีบ่ลูกหลานนำบ้าน บ่ มีแต่ เจ้าลองเว้านำเพิ่นเบิ่งเด้อ เออ คันข้อยสิเว้าก็เว้าเฮือนอันนี้ เออ คันบ่แม่นเฮือนนี้ก็แม่นเฮือนตัวนั้นจักกู เพิ่นจ้างจักส่ำต่างจ้างต่างหาแล้วว่าซั่นซะ สังกะสีเฮามีแล้วเด้ พออยากสด เพิ่นอยากสดอยากซอยเจ้า พี่น้องเอ้ย พอได้ให้พ่นบ่พะนี่แล้ว พอได้ คือว่าบ่าวเตียงเพิ่นสิซื้อผ้ากระจาดมานำแหน่ มามุง สิมาเอาแอ้มให้ พอได้ให้นอนสบายกว่านี้แหน่หั้นนะ จื่อแล้วว่าผู้เพิ่นมามื้อน่ะ บ่าวเตียงมาสองคนมื้อน่ะ จื่ออยู่บ่ จื่อ เออ เออ ผู้เพิ่นมา เพิ่นนั่นนี่ มันว่า แม่ อันมาเฮือนนี่บ่เผ็ดบ่ บ่ ก็เรียกว่าเผ็ด อันฮีตของมาย้าย บ่ นี่นะ หนีบเสื้อแม่ตู้นะ หนีบใช้แบบนี้ก็ได้นี่ หนีบใช้แบบนี้ก็ได้นี่ หนีบใช้เสื้อเราตะลุม บอกว่าอยู่ใกล้ๆ ปากเรา เออ หั้นก็ได้ เออ ตัวนั้นก็ได้ โอเค โอ้ จะบีบลูก บีบเนาะ บีบปลายมันนะ บีบปลายมันนะ มีปลาย นี่ลูกนี่บ่ง่าย นี่ บีบหัวมันพี่ อ้าวสิ เออ เออ บีบ เออ โอเค เออ โอเค คือกูได้ นั่งลงลูก นั่งลง บัดนี้นั่งลง โอ้ เจ็บเด้ มันขี้ นี่เจ้าก็ยังบ่เซาบ่นั่นน่ะ โตไปแกะให้เพียงเด้ โอ้ มันคันเด้ นี่แหละ มันเกี่ยวใส่กัน โอ้ย เจ็บ เนาะ มันเป็นน้ำเลย ลูกก็บ่ได้ ถ้าหาลูกนี่ ทายาเบิดอันนี้ ยาแดง มันคัน ยาแดงบ่ เจ็บแล้วแบบนั้นนะ จนคือในห้องหมอ จนบ่จื่อไผเลยนะ ซบเลย ถามเบิ่งเด้อตู้เด้อ ว่ามีคนมาซอยเฮ็ดบ่ เออ ถาม จักเขาเฮ็ดไปจักไปหยัง ต่างจ้างต่างหากันนี่แล้ว ซอยกันพอได้ให้เจ้านอนสบายแน่ น้องอยู่ผู้เดียวเราก็ได้ สัตว์ว่า นั่นก็สิ ลูกหลานก็เราก็บ่มี ลูกหลานบ่มีติ บ่ เจ้าหั้นแหละลูกหลานเรา จะมาเฮ็ดซอยเราบัดนี้ นี่มามุงหลังคานี่ คันเฮาใหญ่เฮาก็ไปเฮ็ดเวียกในตลาดผู้ปั้น บ่ ปั้นขนมมาเด้ ขนมจืดนะคะ บ่ โดย เออ เอ้า ก็มาซอยกันเลย อันนี้มีเด้อ มีเฮาซื้อมาให้เด้อ กับขนม กับขนมหั่น อีหล่าแบ่งเอาก็ได้ถุงหนึ่งหั่น ขนมหั่น บ่เป็นหยัง เอ้า เจ้ามีบ่ล่ะ มันกะสิเบิดแล้ว สิเบิดแล้ว มีอย่างอันหนึ่ง มีหยังอันหนึ่ง เออ กะบากเอาไว้ให้แม่ตู้กินซั่นน่ะ แล้วเจ้าไปเอานำอ้ายก็ได้ บัดละอยู่รถเด้อ โดย อ้ายมีอยู่รถพู้น เอาไว้กินเด้อ แม่ตู้เราพี่น้อง เงินเฮาเองนี่แหละซื้อมาให้เด้อ ซื้อมาฝากเจ้า อันนี้หั่น ของเฮาเองนี่แหละ แม่นเบิดนี่ ยืดยานี่ คันว่ามันดีแล้วก็บอกเฮา เฮาสิซื้อมาให้อีกบัดละเด้อ โอ้ ยาน่ะกินเบิ่ง เผื่อมันคลายเส้นคลายเอ็นไปก็จั่งว่ากัน ยานี่เนาะ ยังอยู่บ่ไข่เฮาซื้อมาฝากมื้อนี้ ยัง โอ้ย ทานหมด กินผู้เดียวติ ให้ลูกหลานได้ นี่ นี่ ชุมนั่น นี่ชุมนี่นำ บ่ ชุมนี้บ่ได้ให้ ชุมนี้บ่ได้ให้อันนี้ ให้ก็เฮาก็บ่เอา คือบ่เอา บ่ มันบ่ เป็นหยังจะบ่เอาลูก ให้แม่ตู้นี่กิน ให้แม่ตู้นี่กินอิ่ม กะบาปลาวบ่ ลาวอยู่ผู้เดียวเนาะ เออ เจ้ายังมีพ่อมีแม่อยู่ ลาวบ่มีผู้หาติ แม่ตู้จำปีแล้วเนาะ เจ้าน่ะ เออ แม่ตู้จำปี เออ โดย เห็นโดยมันตะกอด อังกะ เออ บ่เคยเว้าเนาะ บ่เคยเว้าแล้วมันบ่แล่น บ่เคยเว้าแล้วมันบ่แล่น เออ ยังเอออยู่บ่ เดี๋ยวนี่ก็มันเคยอยู่ในลาว ในลาวก็มันเป็นโดย เออ โดย เราเก่งนะผู้นี้ เราเคยเข้าโรงเรียนเด้ ตอนนั้นเฮาก็ไปเซยดอก บักอันนั้นก็น้อยๆ ก็มันโดย เก่งเด้นี่ผู้น้อยนี่กันนี่ พี่น้องเอ้ย เจ้าเข้าโรงเรียนอยู่บ่ลูก บ่ ฮะ บ่ได้เข้า มีแต่เอื้อยเข้า อ๋อ 1 บวก 1 เท่าไหร่ บ่ฮู้จัก ชื่อหยังเจ้า ชื่อต้อ พ่อเจ้าชื่อหยังลูก ชื่อน็อก โดยเด้อ โดย โอ้ย อันนี้น้องเจ้าเนาะนางเนาะ เป็นมะลิพี่น้อง มันบ่คือผู้เอื้อยนี่ อันแม่เจ้าชื่อหยัง แม่ชื่อมอม แม่ผู้ตายเด้ บ่ฮู้จัก เออ คนหวานน้อยบ่ฮู้ แม่แหล่ แม่นบ่ โดย กินข้าวแล้วบ่มื้อนี้ลูก ฮะ ยัง ยังอยู่ มื้อเช้ากินข้าวกับหยัง ข้าวกับมี มี มีเจ้า มีค่อยให้ โอ้ ตาแบบคือเต้ เออ ตาคือแบบคือเต้ ได้อีออกอะ โดย มาตาพุงอะ มาตะกอน อย่าเพิ่นแหล้ว บ่เป็นหยัง เป็นไปช่างดอก ก็บ่ได้คักปานใดแล้วเนาะ อ๋อ เคยเว้าบ่ หักเรามาเล่นตลอด มาเล่นนำลาวตลอดบ่ โดย เบิ่งลาวหั่นแหล้วเด้อลูกเด้อ ช่วยกัน ลาวก็ผู้เฒ่าผู้เดียวเนาะ ให้ใหญ่มาหักบ่จื่อหยัง ใหญ่มาเจ้าก็บ่จื่อหยัง ผู้ไปใส่ดองบ้านเงินบูนพุ้น เจ้านะ โดย เจ้าสิไป มื้อใดเจ้าสิไปลูก ตอนเขาใหญ่พุ้นแหละ เออ ใหญ่ แล้วก็หาล้างถ้วยล้างบ่วงให้เขา ไปหาล้างถ้วยล้างบ่วงให้เขา โดย อยู่เมืองหินบูนพุ้น เมืองหินบูน แขวงคำม่วน แล้วสิมาอยู่นำแม่เฒ่าเจ้าบ่ โดย ตักบาตรแม่เฮาอยู่ แม่เฮานี่ยัง อยู่ ยังอยู่นำแม่เก่า แม่ใหม่เฮาอยู่ แม่ใหม่ แม่เก่าเฮาเกิดนะ แม่ใหม่เฮาก่อน โดย โดย ตาย อ่ะ พี่น้องเอ้ย ถือว่าทั้งแม่ตู้ลาวก็อยู่นี่แหละ ตามเพลงลาว ตามนี่ลาว พี่น้องเอ้ย ข้าวเจ้าก็ยังอยู่แต่ว่าตู้ เออ ยังได้สองกะสามกะพุ้นละ สองกะสามกะนี่คือแบบใด เขาให้ เขาให้ บางเทื่อเขาบ่มีก็บ่มี บ่ โดย บางเทื่อบ่มีก็บ่มี มันรู้จักตัวนะ เว้าแบบใด บางเทื่อบ่มีก็บ่มี บัดมีก็มี บ่มีก็มันบ่เว้า มันว่า เออ เป็นเขาบ่มีเขาก็บ่ให้ โดย โดย เขาให้ โดย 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 มันสิเลาะหางในหญ้าตา ตกเด้อหำเด้อ ไปนั่นๆ แล้วลูกหลานเมือปะเด้อบัดนี้เด้อ อยู่ดีมีแฮง เออ อยู่ดี กินเบิ่ง เพื่อมันดีแล้วก็จั่งว่ากันเนาะ ลาวก็บ่มีได้หืดได้ยากิน ซื้อมาฝากบ่าวลีก็ได้ เบิด 90 พัน ยาหั่นก็ได้เบิดหั่น มันอันนี้หั่น แม่น พอได้กินเบิ่ง ยามันดอก แค่ซ่ำนะ แค่นี้มันเจ้าถืก พอมีเหื่อมีแฮง อยู่ไป กินไป พี่น้องเอ้ย ฟ้าฝนก็มาเยือนแล้วช่วงนี้ น้ำมาก น้ำเต็มคันไฮ่คันนา ผ่านมาก็ได้ ป๊าด เราจะแม่นว่าตกแท้ใดฝนเมื่อคืนนี้ก็ได้ พี่น้อง แต่ว่าตกทางบ้านบ่าวลีนี่ก็บ่ปานใด แต่ก็แฮงหนักเติบอยู่ แต่มาเบิ่งอยู่พี้มันคนละเรื่องเลยเนาะ นาโคกนาหยังก็ถือว่าตกแบบบ่มุ่นบ่เลยเอานะพี่น้องเอ้ย ขนาดลม ขนาด ผ้าในบ้านเหือก็เต็มเบิดเลย ผ้าผ่า โอ้ มีฮอดผ้าผ่าพุ้น สร้างว่าแท้ ไม่ใช่ แต่พ่อเฮาเว้าเด้ โอ้ จนเบิดเลย ติ ผ้าผ่า คนตายบ่ลูก บ่ คนรอด ผ่ากกไม้บ่ สายผ้า สายไฟนี่แหละ สายไฟ สายผ้า โดย สายไฟหัก บ่ โอ้ย ยาวอะ จนมุ่นเบิดเลย คนหารอดอยู่ รอด มันบ่ได้หายใช่คน มันหาย เพราะว่าเราอยู่นี่นะพี่น้อง หลังคามันก็มีครึ่งเดียว แม่ตู้เราอยู่แบบ ทีแล้วเนาะ เฮือนซานก็ได้คือเห็นนี่แหละ มันอยู่บ่เป็นนะ โล่งไปแล้วนอนอยู่นี่ บัดหม่องเรานอนนะ ก็เลยแบบว่า โธ่ ไปตองเนาะ อยู่บ่เป็นเลย เอา อยู่ดีมีแฮง สบายดี สำบายดี สำบายดีเด้อตู้เด้อ แนวใดก็ได้ โดย เดี๋ยวจั่งว่ากัน มา เอาไม้ให้อ้ายเลยลูก ไม้นำลาวฮะ แต่บ่เอามีน้ำรถอ้ายไป เจ้าไป อ้ายจะมีให้ไป โดย ไป ไป ไปเอารถมีไป พี่น้อง สภาพเฮือนซานเรา พอเวลาฟ้าฝนมานี่ก็ โอ้ยเนาะ คือว่าหั่นแหละ สิอยู่จั่งใดเป็น บ่ได้เป็นตาเอา บ่ได้เป็นตาอยู่นะ พี่น้องเอ้ย เนาะ คือเห็นนี่แหละ เอา สู้ๆ เด้อ เบิดสุผู้สุคน พี่น้องเอ้ย ทางใดก็พอทางนั้น เฮือนซานลานแป้นก็ได้เนาะ เดี๋ยวไปเอามีให้อีหล่าเฮานี่ก่อน ไป ไปลูกไป เอามีให้ไป จะได้ มาแต่นา มาแต่นาบ่ โดย เออ โดย โดย อันน่ะ เอาไปแบ่งกันเด้อ เออ เอามากินมื้อแลงเด้อ เอา ขอบใจ ขอบใจ โอเค เอา พอเอา สาธุ เอาไปต้มกินเด้อ โดย เออ พี่น้องเอ้ย เอาไปมื้อต้มกินเด้อนางเด้อ โอเค เพิ่นอยู่กับยายนะ น้องๆ เพิ่นนี่ก็ได้เนาะ ไป มีแต่บ่าวลีมาแต่เยี่ยมยาย เพิ่นซื้อหืดซื้อยา ซื้อหืดซื้อยามาให้ลาว ให้ลาวกินเบิ่ง ก็ยาแมว เผื่อมันดี ว่าซั่น พี่น้องเอ้ยเนาะ แล้วจั่งว่ากัน กะบาปอยู่ลาวก็ได้ แต่ว่าทางบ่าวเตียงเพิ่นสิหาอันสากระจาด สิหาอันนั้นมาให้ ว่าซั่น สิมุงหลังคาให้ลาวพอซ่อมแซม เพราะว่าลาวมีสังกะสีแล้ว พี่น้องเอ้ยเนาะ เออ เอา แล้วจั่งว่ากัน อยู่ดีมีแฮง โชคหมาน พี่น้องเด้อ แล้วจั่งว่ากัน บ๊ายบายเนาะ ขอบคุณ ขอบคุณหลายๆ โดย